네, 얼씨구. 네. 영감을 불러 뒤뜰에 뛰어놀던 병아리 한 쌍을 보았지. 어째서 이 몸에 늙어서 몸부심 들고 먹었지. 잘했군 잘했어 잘했군 잘했어. 그러게 내 영감이라지 여보 마누라. 왜 그래요? 외양간 배워놓은 흙이 황소를 보았나. 보았죠. 어째서 친정집 오라비 장가들 미천에 두었지. 잘했군 잘했어 잘했군 잘했어. 그러게 내 마누라지. 영감에 불러 사람께 비워주고 10만원 전세를 받았지. 어째서 서양 좀 주려고 쌍나팔 건축을 사왔지. 잘했군 잘했어 잘했군 잘했어. 그러게 내 영감이라지 여보 마누라. 왜 불러요? 낙정땡 하나님의 숙배 동척을 왔었죠. 뭘 했어? 술병을 고치려고 지리산 앞에로 갔대지. 잘했군 잘했어 잘했어. 그러게 내 마누라.